హలో ఫ్రెండ్స్, వైజాగ్ డైరీస్ అక్టోబర్ 2023 నా మ్యారేజ్ ముందు చేస్తున్న మెమరబుల్ ట్రిప్ ఇది. ఫస్ట్ డే 3 స్కూటీస్ బుక్ చేసుకొని రైడ్ స్టార్ట్ చేసాం. డెస్టినేషన్ జూ పార్క్. ఫుల్ ఎగ్జైట్మెంట్ ఎవ్రీవేర్. బిగ్గెస్ట్ సర్ప్రైజ్ జిరాఫ్. నా లైఫ్లో జిరాఫ్ని ఫస్ట్ టైం చూస్తున్నాను. రియల్ జిరాఫా ఆర్ స్టాచ్యూనా అని చాలాసేపు అబ్జర్వ్ చేశాను. ఇంకా ఎక్కడ ఎక్స్ప్లోర్ చేసాం నెక్స్ట్ పార్ట్లో చెప్తాను. స్టే ట్యూన్ ఫర్ వైజాగ్ డైరీస్. Till then, like, share and subscribe.